ด่วนช่วงเที่ยงวันบ่ทันได้ตื่น มีรายงานเข้ามาว่าเกิดเหตุรถปิ้นท้องปางงางอยู่สองคันที่บริเวณโค้งงอละงอกบ้านหนองสำโฮง รถคันแรกนั้นเป็นรถขนบักม่วงน้อยเพื่อไปโรงงานแปรรูป เมื่อมาถึงโค้งดังกล่าวนั้น ได้มีฝนตกพอซิมซิซิมซิเฮ็ดให้ถนนมื่น รถก็เลยเสียหลักปิ้นท้องปางงาง ส่วนรถคันที่สองได้ขับตามก้นมาเป็นรถขนปลาแดกปลาเจดิดเพื่อไปโรงงานบรรจุขวด คนขับตกใจ รถก็เลยแหกโค้งลงไปนำกัน เป็นเหตุให้เทิงบักม่วงน้อยและกับปลาแดกปลาเจดิดนั้นลงไปรวมกันกองอาญะอยู่ พอดีกับรถขนแม่ม่านมาจากอนามัย เพราะว่าพากันไปฝากท้องมาเห็น ก็เลยจอดเอี๊ยด เทิงบักม่วงน้อยและปลาแดกปลาเจดิดแปนลิ้นลงไปทันที ว้าย เว้ามากะสมแข้ว สนับสนุนข่าวโดย ยาบำรุงร่างกายกำลังเสือโคร่ง ใส่ดื่มบำรุงเลือด บำรุงร่างกาย บำรุงกำลัง บำรุงธาตุทั้งสี่ มีส่วนผสมของสมุนไพรถึงหกชนิด ทะเบียนยาเลขที่ G 447/54 จัดจำหน่ายโดยภาคอีสานพืชผล โทร 081 891 6547 จบข่าวช่วงเที่ยงวันบ่ทันได้ตื่น สละลา